자, 반갑습니다. 오늘 동해 호산 안녕하세요. 정신 있습니다. 저희는 부모 여보세요. 호산입니다. 반갑습니다. 안녕하세요. 반갑습니다. 자, 오늘 콘텐츠 오늘 끝고 주제는 이번에 오늘 2월 6일 50년 오산이 유튜버가 된지 유튜브 한지 1년 된 날이에요. 7년 정도 됐습니다. 반갑습니다. 자, 이번에 그래서 준비한 주제는 오늘 제가 버섯으로 합니다. 그래서 한 4시 갈 거예요, 우리. 네, 일단 할까요? 네. 그 그래서 전에 유튜브 11년 축구한다. 고맙다. 인터뷰를 간단 오늘 만난 계기를 뭐라고 말을 궁금하신 분 말했을 때 한 말씀 말씀해 주시죠. 자, 오늘 서연이가 초대했고요. 오늘 만나가고 어제 초대했습니다. 검사하고 사이트도 고맙고요. 오늘 좀 서순하게 가가지고 만들어냈습니다. 야, 주소 없나? 서라. 대사 없나? 잠깐만. 일단 좀 유튜브를 좀 했는데 많이 좀 원래 시간 동안 했는데 많이 힘들었고요. 많이 힘들었다면 거짓말 아니고 정말 힘들었지만 뭐보다 좀 서식권 채널이 보고 개정기 보고 개정도 드는데 채널이 무번 옮기면서 좀 땀을 하나가 있는데 역시 좀 채널로 좀 의견을 좀 할까 해가지고 좀 예전에 의견을 해왔습니다. 누구지는 말씀은 안 드시겠지만 그래도 좀 예전 쿠어분들 좀 많이 좀 참여해서 그런 것도 많이 찾아보고 있는 좀 그런 거 같고 고맙다고 생각드리기도 하고 예전 구원 징크 분들 많이 많고요. 네, 진짜 평생 친할 않다고 생각드리긴 합니다. 네, 서원은 스쿠어들 미안하시고 하고 지나하고 생각하고 다음번에 좀 생각해가지고 좀 드리겠습니다. 그리고 제가 유튜브 하고 1년 뒤에 세월이 만나가지고 이렇게 투모를 이렇게 지금까지 투모하는 동안 좀 신기했고 다시 한번 세월할 때 소환했다고 생각하고 있었어요. 세월 안 보이고요. 저 보입니다. 우리 유튜브 함께한 지 10년이 됐고 정말 10년 동안 중요하게 일단 빼고 일단 저도 한 말씀 좀 드리도록 하겠습니다. 말씀하세요. 일단 유튜브 10년 동안 준혁에게 먼저 고맙다 준혁 얘기하고 싶습니다. 함께 10년이 되었어요. 네, 지금 한 달 뒤에 시작됩니다. 네, 3월 저희가 3월 되면은 투몽 유튜브 시작하는 게 투몽 유튜브 시작하는 10년입니다. 유튜브 티도 아니고 콘텐츠로서 한시험이 10년입니다. 3월 6일. 네. 콘텐츠로서 채널 말고는 뭉쳐넣어서 콘텐츠를 이 콘텐츠를 해가지고 현재 그 뒤도 될 것 같아요. 3월 6일에는 어디서 만나는 거 궁금하신 분 많을 텐데 한 말씀 해주시죠. 10년 동안 가장 힘들었던 일은 어떤지 한번 말씀해 주시죠. 아무튼 콘텐츠 준비? 그러니까 콘텐츠 준비가 좀 힘들어. 콘텐츠 준비가 좀 힘들었고
그분 좋은 영상을 보여주기 위해서 어떤 준비 과정도 있고 뭐 회의를 하고 하면서 이게 좀 해도하고 이게 콘텐츠 끝나고 이게 좀 과정이 있거든요. 그러니까 좋은 영상 보기 위해서 좀 많이 들었고 생각합니다. 일단 구독자 저희 통합 채널 벌써 15명이 됐는데 구독자 말씀 안 하셨어요? 일단 작년 한 해 동안 투모 이렇게 투모를 사랑해 주시고 구독자 해주신 구독자께 다시 한번 좀 감사드려요. 네, 저도 감사드립니다. 네, 감사합니다. 그냥 더 열심히 하는 뜻으로 네, 아까 제가 원준 쌤한테 출발하기 전에 원준 쌤한테 뭐 물어봤는데요. 네. 그 얘기 어제 내한테 그 운동 얘기했잖아 센터에서. 이게 안 되는데? 네, 얘기했어. 뭐라고 했는데? 우리 원준이 너 일하고 뭐 뭐에 올 수 있냐고 물어보시더라고. 그래서 리세트 한번 오라고 하시더라고. 뭐라고? 그러니까 시간 되면 이 원준 선생님이 너 우리 세트 한번 와보라고 하시더라고. 네? 그냥 뭐 상담이 있어서 한번 와보라고 하시더라고. 시가 없는데 나는. 아니야, 그러니까 만나보라고. 그 왜? 그냥 오라고 하시던데. 아니야, 올 수 있냐 오라고 하시더라고. 우리 원준 쌤. 원준 쌤이 오라고 하시더라고. 그 왜? 그러니까 그 테스터에 가야 수도 있는 거지. 오라고 하면 이거 그냥 안 가도 돼. 돈 벌어 바꾸면 되고. 아니는 내일 뭐 하는데 내일은? 내 바꾸지. 돈 벌어 바꾸면 돈 벌어 바꾸지. 내일 너 회사 가? 내일 가지. 토요일은? 가지. 너 언제 쉬는? 너 운동 언제 하려고? 너 운동 언제 하려고? 운동 언제 할 건데? 끝나고 나서 그냥 끝나면 운동할 거야 어차피. 몇 시에 운동은? 집에 회사 끝나고 운동. 가면서 운동해가지고. 자, 이게 뭐냐면 어제 이 얘기를 했거든요. 갑자기 세월이가 진짜 물어본대요. 갑자기요. 그래가지고 제가 물어봤는데 원준 쌤이 너 한번 오라고 하시더라고. 내가 끝나고 3시간 때문에 안 돼. 그래서 3시간 걸려. 네, 잠깐만. 자, 이거는 앞에 훅하고, 있잖아요. 이 얘기는 좀, 이 얘기는 물론 척하고, 노는 걸 해서 해주고요. 그래. 그래서 좀, 음악가 생각하고, 그한테 좀, 좋은 콘텐츠는, 일상하기는 특히, 스타일이라 만든 콘텐츠니까. 세월이가 예약한 뭐 투몬만의 좀 색깔이 이다고 투몬만의 색깔이기 때문에 이거는 뭐 저희가 그냥 일상하게 가지고 힘들기 솔직히 말씀 또 얘기지만 뭐 편집하기도 힘들고 요즘에는 제가 좀 바빠서 바쁘기도 하고 내가 잘 안 해. 그래가지고 좀 스티가 소리가 안 나요. 네. 지금 좀 시간 맞추는 애하고 제가 잘 속에서 좀 말씀 수 없는 상황을 하려고 그래서 방송에 이게 생각하고 한 거 없어요 진짜. 네. 그래가지고 조사하고 있어요. 그래서 유튜브 한 2024년 2월에 시작한 유튜버로서 너무나도 이번에 좀 정말 죄송하거든요. 너무 많은 컨텐츠 준비 못해서 죄송하고요. 예. 요즘에는 특혜가 컨텐츠를 진행하면 타카 채널이 좀 있거든요. 타카 채널이 3개
3개 있고 또 다른 소감 보너스 채널이 하나 있는데 그 보너스 채널이 노래방은 100%예요. 그래서 여기 말고 그냥 집에서 내가 스튜디오에서 부르고 있거든요. 그걸 따로 올라가요. 이게 녹음을 해가지고 올라가고 그리고 나머지는 콘텐츠 보러 해가지고 등장인물 따라 이게 토화적인 토화 채널로 이게 토화 인물이 있으면 토화 인물 채널로 하고 투먹이면 투먹 저라면 저라 저 채널이 올라가면 올 수도 없습니다. 채널에 생각이 어서 이렇게 그래가지고 특히 제가 이렇게 좀 힘듭니다 진짜. 음악에 힘들고 진짜 거의 점수 뻗어네. 내가 쌤한테 물어보고 일하고 네 쌤한테 물어볼게. 저희 밥 먹으러 좀 있으면 갈 겁니다. 배고파요. 4시에 4시. 4시간 돼가지고 좀더 밥 먹으러 가야 돼요. 5분 남았어요. 5분. 50분입니다. 뒤에 갈 겁니다. 갑니다. 배고파요. 밥 먹고 저도 집에 가야죠. 일단 그럼 이거 한 가지 물어볼게. 다음 달에 그거다. 제 기대했던 컨텐츠 좋아. 제 컨텐츠 용심형님이 어떻게 제일 가장 기대했던 컨텐츠는 뭡니까? 오늘 이 오늘 컨텐츠야? 고맙다. 너 11년 거 11주년 축하한다. 오늘 나오네. 고맙다. 아 여러분, 준호가 바빠가지고 콘텐츠 준비 못한 점 여러분 죄송하고요. 그거는 차차 집에 가서 착착 준비하고 착착 지금 제가 지금 저희가 스케줄 맞추기 힘들어요 솔직히. 맞아요. 우리 며칠 만에 상인에 봐야지 상인에 해야지 좀 되는데 이게 알거든요 이거는. 아 그래서 너무 죄송해요. 솔직히 이거 솔직히 말해요. 시끄러우겠습니다. 요즘 바빠가지고 억지로 콘텐츠 짜가지고 이게 좀 그것도 있고 뭐 서로 이게 막 맞으려고 이게 좀 억지로 짜가지고 이게 있거든요. 이번에는 좀 천천히 짜가지고 그렇게 진행하고 오늘 공지를 못 드린 이유가 그러니까 저번에 거짓말에 좀 요시명님이 좀 거짓말을 해가지고 좀 공지를 못 드렸거든요. 그래가지고 죄송하고 저서는 뭐 매년 바꿀 수 있거든요. 이게 좀 공지를 못 해가지고 죄송하고요. 근데 그것도 좀 세아들 너무 고맙긴 했지만 뭐 미안하게 됐고 미안하고 미안하다. 고맙다. 나도 고마워한다. 자 이번에 기회 얘기하고 이번에 좀 로먼트 너무 1년 동안 진짜 11년 동안 너무나도 마지막으로 진짜 마지막으로 11년 동안 유튜브를 하면서 11년 동안 진짜 저를 많이 봐주신 분들 고맙고요. 근데 컨텐츠를 하게 해주신 구성원들 예년분 멤버들 너무 감사드립니다. 성감도 감사합니다. 네, 감사합니다. 자, 예, 감사해요. 마지막으로 그리고 이만 들어가겠습니다. 이만 들어가겠습니다. 멍아. 안녕히 계세요. 바이바이. 안녕히 계세요. 안녕히 계세요. 바이바이. 바이바이.